వాగ్దానం. నీకు వెలుగు వాసిమిందే తేద తేది వెలంగా యెహోవ మహిమ నీ పొర్రో ఉదయిస్తే. యెషయా 60వ అధ్యాయం 1వ వచనం. ప్రార్థన. యేసయ్యా నీకు వందనకయ్యా ఇద్దో ప్రభువా, నీ వెలుగు నీ పిల్లను పొర్ర వాసిమింది గనక నీ వెలిగినే వెలంగోరే అయ్యా. ఊరు నీతోటి నడతడానికి నీ శక్తి తిని ఊరికి మందని ఆత్మీయంగాను శారీరకంగాను మందని అవసరత తీర్చురే. నీ శాంక లోకత పొర్ర ఇంకా వెలంగోరే బెచ్చో మంతిని వెలింగేసనాటు తాసయింజోరే. ఏ సైతి పెదర్తి మాట అంత తలపొరమినం తండ్రి. ఆమెన్.